มื้อนี้ก็สิมาเว้ากันต่อ ถึงความก้าวหน้าของการปฏิบัติอานาปานสติ ที่เฮาได้คุยกันมาหลายมื้อแล้วว่าความก้าวหน้าของอานาปานสติก็คือการเจริญจิตที่ฮู้อารมณ์เดียวที่ติดต่อต่อเนื่องกันนานๆ โดยที่บ่ฮู้หยังเลย ฮู้แต่ลมเข้าลมออก แม้แต่สภาวะต่างๆ เฮาก็บ่ยินดี เฮาก็บ่ร่วมมือ บ่ว่าสิเป็นความสุข ความสงบ ความปีติก็ตาม เพียงแค่ฮู้ แต่เฮาบ่ร่วมมือกับสภาวะแบบนั้น คือจิตของเฮาจะต้องฮู้แต่ลมเข้าลมออกอย่างเดียว เพื่อที่จะเห็นความเจริญก้าวหน้าของการปฏิบัติอานาปานสติอย่างลึกซึ้ง คือบ่ต้องไปตามใส่ใจสภาวะ เพียงแค่ฮู้ลมกระทบเข้ากระทบออก เข้าออกที่ปลายจมูกแค่นั้นพอแล้ว เพราะว่าเป้าหมายของการปฏิบัติอานาปานสติก็คือการบรรลุไปถึงอัปปนาฌานสมาธิ อัปปนาฌานสมาธิมันก็ต้องมีอารมณ์ อานาปานสติมีลมเข้าลมออกเป็นอารมณ์ อัปปนาฌานสมาธิมีอารมณ์ก็คือฌานแม่นบ่ อัปปนาฌานก็คือฌานสมาธิ ฌานที่เกิดจากอานาปานสติก็ต้องมีอารมณ์คือกัน อารมณ์ของฌานอานาปานสติก็คือแสง แสงมันจะเกิดขึ้นมาได้จั่งใด ถามว่ายากหรือง่าย อาตมาว่าบ่ยากแล้วก็บ่ง่าย เพราะว่าจิตจะต้องฝึกการปฏิบัติโดยการบ่คาดหวัง บ่คาดหวังว่าเป้าหมายคืออิหยัง นั่งแบบบ่มีความโลภ นั่งแบบบ่มีความอยาก นั่งแบบบ่มีความโกรธ นั่งแบบบ่มีความสงสัย สมาธิก็จะเกิดขึ้นมาอย่างลึกซึ้ง ถ้าเฮานั่งสมาธิด้วยความโลภ สมาธิก็บ่เกิด นั่งด้วยความสงสัยก็เกิดนิวรณ์ เพราะฉะนั้นเฮาจะเห็นความก้าวหน้าของสมาธิของเฮา จะต้องบ่รู้หยังเลยในสมาธิ จะบ่ต้องรับรู้อิหยัง สภาวะของสมาธิบ่แม่นความสุข สภาวะของสมาธิคือความสงบ ความสงบจะเกิดขึ้นก็ต่อเมื่อเฮากำหนดเจริญจิตเดียว จิตที่ฮู้อารมณ์กรรมฐานที่ติดต่อต่อเนื่อง มันจะเกิดความสงบขึ้นมาทันทีเลย อันนี้คือจะเห็นความก้าวหน้า เมื่อมีความสงบ จิตของเฮายิ่งควรกำหนดลมต่อไป คืออาจารย์เว้าให้ฟังว่า การหายใจเข้าหายใจออกคือการเจริญจิตเดียว จิตที่ฮู้แต่ลมเข้าลมออก กิเลสที่มันจรไปที่มันจรมา เฮาก็บ่รับรู้มัน สมาธิเฮาก็จะเกิดขึ้น เพราะว่าจิตของเฮานี่ ถ้าบ่ฝึกจะเป็นจิตที่บ่มีประโยชน์ จิตที่ทำตามคำสั่งของกิเลสอยู่ตลอดเวลา คือจิตที่บ่ได้ฝึก คือถ้าเฮาฝึกจิตของเฮาอยู่ตลอดเวลา สมาธิเฮาก็จะเกิดขึ้นมา นั่นคือการเจริญจิตเดียว สมาธิก็คือการเจริญจิตเดียว ฝ่ายกุศล ฮู้สิ่งเดียว อารมณ์เดียว แล้วก็หม่องเก่า ณ จุดๆ เดียว ถ้าสมาธิ คำว่าตั้งมั่น ตั้งมั่นจะต้องตั้งมั่นอยู่หม่องเดียว หม่องเก่าตลอด สมาธิฮู้หลายหม่องบ่ได้ ฮู้หม่องเดียว เจริญหม่องเดียว ถามว่าเป้าหมายของการปฏิบัติอานาปานสติ สิ่งที่เฮาสิได้จากอานาปานสติก็คืออัปปนาฌาน คันเฮาศึกษาให้มันดีๆ ว่าอัปปนาฌานนี่อารมณ์ของฌานคือหยัง เฮาก็สิเข้าใจแค่ว่าองค์ฌาน วิตก วิจาร ปีติ สุข เอกัคคตา แต่อารมณ์ของฌาน คนที่จะเข้าฌานได้ก็ต้องมีอารมณ์เป็นพื้นฐาน นั่นคือแสง แสงนั่นคืออิหยัง แสงมันเกิดจากหยัง มันมาได้แบบใด แสงมันเกิดจากจิต จิตที่กำหนดฮู้แต่อารมณ์เดียว แสงปรากฏขึ้นมา เขาเอิ้นแสงแห่งปัญญา แสงมันเกิดจากไส มันบ่ได้เกิดจากตรงนี้ บ่ได้เกิดจากตรงนั้นตรงนี้ แต่มันเกิดจากจิตที่มันใสอยู่แล้ว มันผ่องใสอยู่แล้ว จิตของมนุษย์นี่ เดิมแท้นี่เขาเอิ้นว่าประภัสสร จิตของมนุษย์ทั้งหลายนี่ มีความสว่างอยู่ภายในอยู่แล้ว แต่ว่าเฮาทันละฮู้ เฮาทันละฮู้ เพราะอิหยัง เพราะจิตของเฮามันถูกปิดด้วยอุปกิเลส ที่มันจรไปจรมา แบบที่เฮานั่งสมาธิ ถ้ากิเลสผ่านมา เฮาก็ไปยินดี ถ้ากิเลสผ่านมาทางนี้ เฮาก็ไปร่วมมือ ความสุขมาทางนี้ เฮาก็ไปร่วมมือ ปีติมาทางนี้ เฮาก็ไปร่วมมือ สุดท้ายมาสมาธิเฮาบ่เกิด เพราะจิตของเฮาบ่ได้อยู่กับอารมณ์เดียว ถ้าจิตของเฮาอยู่กับอารมณ์เดียวนานเข้า นานเข้า สมาธิจะเกิด สมาธิก็จะเกิดขึ้นอยู่ตรงนี้ การเจริญจิตเดียว ตรงเดียว อารมณ์เดียว สมาธิเกิด สมาธิคือหนึ่งเดียว เป็นเอกัคคตาจิต บ่แม่นสมาธิคือตามฮู้หลายๆ อารมณ์ นั่นบ่แม่นสมาธิ เอกัคคตาคือเจริญจิตเดียว ฮู้หนึ่งเดียว ให้เข้าใจว่าอานาคือเข้า ปานาคือออก สติคือตัวระลึกรู้ ระลึกรู้แค่ลมเข้าลมออก เฮาจะฮู้ได้ชัดเจนก็ต่อเมื่อเฮากำหนดลมหายใจ หายใจเข้า เจตนา หายใจออก เจตนา นี่คือการกำหนดลม ถ้าบริกรรมเข้าออกนำ จิตแฮ่งสิตั้งมั่นอยู่หม่องนี้ไว หาคำบริกรรมไปไว้ว่า เข้าออกนี่คือการบอกให้เฮาหายใจเข้า ถ้าบริกรรมออกแสดงว่าเฮาหายใจออก สมาธิที่ตั้งมั่นอยู่ตรงนี้ นานเข้านานเข้า แสงสิปรากฏขึ้นมา เพราะอิหยัง เพราะเฮาบ่ได้ใช้เวลาการนั่งสมาธิไปอยู่กับนิวรณ์ บ่ได้ไปอยู่กับอุปกิเลสที่มันจรไปจรมา จิตเฮาอยู่แต่กับลมเข้าลมออก สมาธิเกิดขึ้น หน่อยก็แสงมาตรงนั้น หน่อยก็แสงมาตรงนี้ แสงมาตรงนั้น แสงมาตรงนี้ แสงนั้นมันบ่ได้มาตรงนี้ตรงนั้น แต่ว่าแสงมันเกิดจากจิตของเฮา ที่มันสว่างอยู่แล้ว ที่มันถูกปิดไว้โดยอุปกิเลส แต่อุปกิเลสมันหายไป เพราะอิหยัง เพราะจิตของเฮาฮู้แต่ลมเข้าลมออก ฮู้แต่อารมณ์กรรมฐาน อุปกิเลสในเวลานั้นหายไป ถูกความสว่างปรากฏขึ้นมา หินที่ถูไปถูมามันเกิดสมาธิ สมาธิเกิดขึ้น มันก็เลยเกิดความสว่าง จิตของเฮาก็ถูกเปิดขึ้นมาอีกเทื่อนึง ตอนนั้นมันยังบ่มั่นคง มันก็สิมารบกวนหม่องนั้นหม่องนี้แหน่ มาดึงดูดจิตเฮา ถ้ามาทางนี้จิตเฮาก็อยากไปสนใจ นี่คือแสง ถ้ามาทางนี้จิตเฮาไปสนใจ นั่นคือแสง ถ้ามาทางนั้นจิตเฮาก็ไปสงสัยนั่นว่านั่นคือแสง จิตไปร่วมมือ สมาธิก็บ่ตั้งมั่น เมื่อเห็นแสง กำหนดลมหายใจเข้าหายใจออกต่อไป อีกหน่อยลมจะเริ่มเบา ลมจะเริ่มเบา จิตก็เบา ลมมันจะละเอียดเข้า ละเอียดเข้า แสงก็ยิ่งมาบ่อย ลมละเอียด จิตก็ละเอียด พอจิตละเอียดแสงปรากฏ อันนี้เป็นกระบวนการอยู่แล้ว ลมเบากับจิตเบา พอจิตเฮาไปฮู้ลมเบา กายก็เบา จิตก็เบา ตัวเบา ตัวเบาคือยังลอยอยู่เทิงฟ้า แต่ว่านั่นบ่แม่นสภาวะธรรม เฮาจะต้องกำหนดลมต่อไป ตัวเบาเกิดจากการกำหนดลมที่เบา จิตเบาก็เกิดจากการกำหนดลมที่เบา สุดท้ายลมละเอียด จิตก็ละเอียดตาม พอจิตละเอียด กายก็ละเอียดนำ จิตเบากายก็เบานำ สุดท้ายมาจิตที่มันอยู่กับความเบา สบาย โดยบ่ฮู้อิหยังเลย แสงมันก็จะเกิดขึ้นมา แสงเดิมแท้ของเฮานั่นแหละ แสงที่มันเกิดขึ้นมา จิตเดิมแท้ของมนุษย์ทั้งหลาย คือประภัสสร แต่มันถูกปิดบังไว้ แต่ตอนที่เฮากำหนดลมเข้าลมออก จิตเฮามันเริ่มสว่าง เพราะมันถูกปิดด้วยอารมณ์กรรมฐาน อุปกิเลสจรมา เฮาก็บ่ไปร่วมมือ สุดท้ายมาแสงมันก็เกิด เพราะแสงมันมีอยู่แล้ว แสงทุกคนมีอยู่แล้ว อยู่ในใจ แสงมีอยู่แล้ว เป็นจิตเดิมแท้ที่เป็นประภัสสรที่เฮาเคยได้ยินกัน เพราะแสงมันมีอยู่แล้ว แล้วเฮาก็ต้องการเฮ็ดให้แสงมันเกิดขึ้นมาอีกเทื่อนึง แสงมันจะเกิดขึ้นมาอีกเทื่อนึงได้ ก็ต้องเจริญจิตที่ฮู้อารมณ์เดียวที่ติดต่อต่อเนื่องกันโดนๆ กำหนดลมเข้ากำหนดลมออก ติดต่อต่อเนื่องกันโดนๆ จนกว่าแสงมันจะนิ่ง แสงมันจะปรากฏตลอด แล้วสุดท้ายมาแสงมันก็จะนิ่ง พอแสงมันนิ่ง เฮาก็สมควรที่จะกำหนดลมต่อไป ยิ่งกำหนดลมอย่างเป็นธรรมชาติหลายขึ้น แสงก็จะมั่นคงเรื่อยๆ มั่นคงเรื่อยๆ สุดท้ายแสงมันก็สิมาอยู่ตรงนี้ อยู่เฉพาะหน้า เพราะสติเฮาอยู่เฉพาะหน้าเด้ เวลานั่งสมาธิ สติอยู่เฉพาะหน้า แสงก็จะมาอยู่เฉพาะหน้า ยิ่งเฮากำหนดลมต่อไปเรื่อยๆ แสงมันก็สิเข้ามาเรื่อยๆ อยู่กับนี่ อยู่กับลมเข้าลมออก อยู่หม่องจุดกระทบที่อาตมาเว้าให้ฟังมาหลายมื้อว่า จุดกระทบลมคือจิตรู้สึกลมหายใจเข้าหายใจออกที่ตรงนั้น จึงจะเป็นสมาธิ เพราะฉะนั้นเมื่อแสงมันมั่นคง มันก็สิเข้ามารวมกันกับลมเข้าลมออกอยู่ตรงนี้ เพราะอิหยัง เพราะจิตอยู่ตรงใดแสงก็อยู่ตรงนั้น เพราะแสงมันเกิดจากจิต จิตที่ถูกปิดบังด้วยอุปกิเลส เมื่อกิเลสไม่รบกวนในการเจริญสมาธิ แสงมันก็จะมาหา ณ จิตของเราที่กำหนดอยู่ จิตกำหนดลมอยู่ตรงนี้ แสงก็จะมาอยู่ตรงนี้ สุดท้ายแสงกับลมรวมกัน นี่คือการสำเร็จในการปฏิบัติอานาปานสติ พอมันรวมกันเป็นหนึ่งเดียวได้ประมาณ 30 นาที เฮารู้สึกเลยว่า บ่แม่นว่าแสงมันมาอยู่จมูกแล้วประมาณ 30 นาที เฮาลืมตาเบิ่งนี่ บ่แม่น เฮาสามารถคาดเดาได้เลยว่า แสงมันคืออยู่นานแท้ ฮอด 30 นาทีพุ้นติ จั่งซี้นะ เพราะฉะนั้นนี่คือสิ่งที่สำคัญและก็เป้าหมายอันสูงสุด ทุกคนมี บางคนจิตสงบแสงปรากฏ อันนี้เป็นกระบวนการ อันนี้อาตมาแค่เว้าให้ฟังแบบย่อๆ ซื่อ ถ้าอยากฮู้ให้ถามเลย ถ้าอยากฟังต่อจากคลิปนี้ก็อธิบายได้ แต่ว่าให้คอมเมนต์บอกเลย ว่าถ้าสนใจเรื่องนี้ จะเว้าให้ฟัง อธิบายตามความเป็นจริงว่าพระพุทธเจ้าของเฮาตรัสรู้แบบใด เป็นหยังคือต้องหายใจให้มันเป็นแสง ถ้าบ่มีแสงเฮาสิเข้าฌานได้จั่งใด แม่นบ่ เอา ลองเบิ่งเด้อ สิ่งที่เฮาบ่เคยได้ยิน เฮาก็สิได้ยิน เอา ขออนุโมทนา อาจารย์ก็ขอยุติการบรรยายในเรื่องนี้ไว้ในเพียงแค่นี้พอ ถ้าพูดไปหลายกว่านี้ เฮาก็สิงง เฮาก็สิสงสัย อาตมาก็รอมื้อที่เฮามาปฏิบัติ เดี๋ยวก็จะแนะนำมาถึงจุดๆ นี้นะ เอา